예, 다시 만나게 되어서 반갑습니다. 음, 여러분들이 뭐 저를 만나고 싶어 하시는지 아닌지도 모르면서 자꾸 일방적으로 나와서 떠들어서 죄송합니다. 그런데 저는 뭐 여러분들이 저를 반겨하시든지 아니면은 또 뭐 반박하시든지 반발하시든지 그럴 수 있는데 뭐 그 자유니까요. 그런데 저는 저 스스로 생각하기를 그 제 사명이라 아니면 저 직무로 생각을 해요. 그래서 이게 저 자신의 무슨 유익을 위해서 하는 일이 아니고 이런 이야기 여기 뭐 나와서 해가 욕이나 먹지 저 여기 무슨 유익이 있겠습니까? 아무런 그런 유익은 있을 수가 없고 아시는 대로 저 하는 여기 유튜브 계정에 아무 광고도 걸지 않았습니다. 광고를 걸면은 조회수에 따라서 뭐 약간의 수익이 창출된다 그래요. 그런데 그게 뭐 얼마 되겠습니까만 되고 말고 그게 문제 아니고 하나님의 교회가 깨끗하지 않다는 겁니다. 지금 현재로 너무 오염됐어. 예수님께서 꼭 그저 악령 귀신에 대해서 말할 때는요. 앞에다가 수식어를 붙이는데 더러운 귀신아 이렇게 참 그 예수님께서 꼭 더럽다고 하실까? 언클린이라 언클린. 그래서 오늘 교회 안에 우리도 모르는 사이에 그 거룩한 영은 성령이고 교회는요 성부, 성자, 성령, 성도 이렇게 있어야 되잖아요. 성부, 성자, 성령하고 우리 성도가 하나가 되어 가지고 있어야 될 것인데 거기에 악령이 들어온다는 거예요. 더러운 영이 들어와서 속인다는 데 이제 문제가 있다는 거죠. 자, 여기 오늘 제목 한번 보세요. 나의 입에서 아니면 우리 교회 성도 입에서 목사 입에서 장로 입에서 뭐 권사 집사 성도 입에서 혹은 어린아이 입에서 이상한 소리가 나온다. 이상한 소리, 알아들을 수도 없는 소리, 통역도 되지 않는 소리, 말도 되지 않는 소리, 의미도 없는 소리, 이상한 소리, 미스테리한 소리, 괴상한 소리, 이 소리가 한 번 나오고 만 게 아니고 반복적으로 나오고 지속적으로 나온다. 그런데 그걸 어때까지 온 교회가 아무 의심 없이 그냥 성령이 주시는 방언의 은사라 이렇게 가르치고 이렇게 또 배우고 믿고 열심히 그렇게 하고 있어. 또 더 놀라운 것은 그런 엉터리 소리가 자기 입에서 안 나오면요 몸부림을 칩니다. 다른 사람 다 나오는데 나는 왜 안 나오는가? 그래서 그 방언 받은 사람의 폐해라든지 나중에 뭐 이거는 이미 제가 여러 차례 말씀드렸습니다만은 방언을 받지 못한 사람들 피해도 이만저만이 아니라 이 사람들은요 하나님께서 자기를 버린 것으로 생각해. 저런 띨띨한 것들도 다 방언의 은사를 주는데 왜 나한테는 안 주실까? 나는 하나님의 택한 백성이 아닌가 보다. 나는 무슨 죄가 많아서 그런가 보다. 이렇게 이제 양쪽을 다 이제 어렵게 만드는 게 이 이상한 소리인데 그냥 일방적으로 아무런 근거도 그 검증도 분별도 없이 그냥 이상한 소리를 방언의 은사라고 계속 우기고 있는데 저는 그게 방언도 아니고 은사도
아니다는 거 아닙니까? 저 이야기가. 방언이 아니면 당연히 은사가 아닌 거죠. 그렇죠? 그냥 이상한 소리지. 방언이라면은요, 언어라야 돼. 언어. 언어라면 단어가 분명하고, 단어가 주어가 있고, 수어가 있고, 그리고 통역이 되고 번역이 되고 해야 언어예요. 언어가 아니면 방언이 아닌 겁니다. 절대로 그는. 대한민국 목사, 대한민국 신학자 다 몰려도 제가 혼자 나와 싸울 수 있어요. 언어가 아니면 방언이 아니다. 맞아요? 맞지? 방언이란 말 자체가 언어란 뜻입니다. 글로 사이스, 언어들, 그리고 여러 민족들이 사용하는 언어들이 로마가 당시에 지중해 판도 온 세상을 다 정복해서 통일을 로마 나라로 정복을 했기 때문에 로마 언어였던 라틴어는 공용 언어고 공식 언어고 헬라어는 공용 언어고 그리고 그 외에 모든 언어, 모든 민족에서는 모든 언어 전부 다 방언, 지방 언어, 글로사 이렇게 한 거란 말이에요. 그 외에 다른 뜻은 없습니다. 다른 어떤 뜻도 성경에 있지 않습니다. 여기에 대해서는 어떤 신학자도 어떤 성경학자도 반대하지 못해요. 자, 그런데 보세요. 지금 세상에 미스테리가 많고도 많아. 알 수 없는 일들이 뭐 흔히 있지만은 사람이 자기 목구멍으로부터 입술과 혀를 움직여가지고 자기 자신도 모르는 이상한 소리가 반복적으로 지속적으로 나온다면은 이상하다 못해 기상한 일이라고 해야 할 것입니다. 그런데 작금의 교회들은 그러한 소리를 두고 성령이 주시는 방언의 은사라고 그냥 어거지로 우기고 있는 거예요. 저는 그거는 방언도 아니고 은사도 아니다 하는 게 저 주장이에요. 제가 다른 은사를 손대거나 다른 은사를 언급하지 않습니다. 다른 은사가 없어졌다는 게 아니에요. 저는 지혜의 말씀의 은사, 지식의 말씀의 은사, 믿음의 은사, 이런 은사는요, 지금도 있고 앞으로도 계속 될 걸로 봅니다. 교회가 있는 한, 다른 은사도 가짜가 있지만은, 예를 들어서 예언의 은사 같은 거 대부분 가짜입니다, 그거. 그런데 그보다 더 예언의 은사는 안 맞으면 그냥 뽀록 나. 그렇죠? 적중되지 않으면요, 그냥 그런 예언들은 다 들통이 나는데 방언은 못 알아들으니까 그 번역도 통역도 안 하고 못 알아들으니까 이게 은사인지 아닌지 방언인지 아닌지 모르잖아요. 모르니까 속는 거야. 신령한 일일수록 모르면 안 돼. 바울은 신령한 일에 대해서는 내가 너희 알지 못하기를 원치 아니한다. 이렇게 말씀하셨죠. 알아야 됩니다. 신령한 것을 알아야 안 속아요. 이 영적인 세계, 신령한 세계가 가장 미스터리가 많고 속임수가 많기 때문에 딱 부러지게 교육을 해야 돼요. 자, 이걸 두고 보통 7가지로 이 방언 장사들이 7가지로 주장을 하는데 첫째 주장이 뭐냐? 성령이 주시는 방언의 은사다. 단순 음절의 반복에 불과한 이상한 소리, 괴상한 소리, 반복되는 그 이상한 소리, 통제가 되지 않는 소리, 이걸 두고 그 방언의 은사라고 하는데 저는 볼 때 방언도 아니고 은사도 아니고 그냥 이상한 소리야. 그냥 이상한 소리. 일단 방언이 아니고 일단 은사가 아닙니다. 자, 두 번째는요, 사람의 영이 하나님께 미스테리아를 기도하는 것이다. 사람의 영이 하나님께 미스테리아를 기도할 필요는 없습니다. 성경 어디에, 자, 창세기부터 계시록까지 성경 여러분 찾아가지고, 요새는 컴퓨터 사전이 있으니까 한번 보세요. 찾아보시면은 어디, 하나님
사람들이 거듭난 영혼들은 하나님께 미스테리아를 기도해라. 그런 구절이 있으면 한 절만 찾아봐요. 사람의 거듭난 영혼들은 다 미스테리아를 하나님께 기도하라고 하는 그런 구절이나 그런 명령이 있다면 한번 찾아오시라고. 나는 못 찾았어요. 그러니까 그 사람의 영이 하나님께 기도하는 것도 아닙니다. 그래 해도 안 되고 미스테리아를 왜 기도해요? 기도할 걸 기도해야 돼. 감사함으로 아뢰면 돼. 너희 구할 것을 감사함으로 하나님께 아뢰라. 하나님은 우리가 구하기 전에 우리에게 있어야 할 것을 아시는 분이라고 성경 가르치고 있어요. 또 예수님께서 기도 가르칠 때 너희가 기도할 때 미스테리아를 기도해라. 방언으로 기도하고 미스테리아를 기도하라. 이런 적이 있던가요? 없습니다. 그런 거는. 또 이 랄랄랄라 롤롤롤로 뭐 으디디디 아다다다 뭐 이런 소리 단순 음질의 반복을 모스 부호와도 같은 것이라는 거야. 땅에서는 아다다다 으드드드 뭐 디디디디 해도 하늘에서는 다 그 모스 부호처럼 풀어져 가지고 의사소통이 된다는 거예요. 자, 그런 구절이 성경에 좀 찾아와봐요. 그 말도 안 되는 소리고 그런 주장부터도 근거가 없는 이야기입니다. 그 다음에 방언기도는 고귀한 하늘의 언어이다. 자, 여러분, 하늘의 언어는 하늘에 있는 천사들 속에 놔둡시다. 그냥 땅에 있는 것들이 뭐 하늘에 있는 하늘의 언어 쓰려고 하지 말고, 여러분 성경 어디에 너희가 기도할 때는 하늘의 언어로 기도하라 그런 말이 있던가요? 없을 건데. 저도 성경을 사랑하고 성경을 좋아하고 해서 43년 동안 성경을 내가 한 절도 안 빼고 나는 설교하거든요. 한 절도 안 빼고 창세기부터 계시록까지 이 5번이나 설교를 하고 성경 강좌를 340번이나 하면서 살펴보고, 저만 아니고 저와 함께 성경을 살피는 우리 강사들이 저까지 7명이 지속적으로 관심을 가지고 살펴보지만은 하늘의 언어로 기도하라 이런 말이 없습니다. 그러니까 그런 말도 안 되는 이상한 소리를 나오는 것도 잘못이지만은 그걸 고귀한 하늘의 언어라고 그 우기는 것도 참 딱한 노릇입니다. 더 딱한 거는 그런 소리를 따라가는 성도들은 또 더 딱해. 기가 막혀 참. 6번째, 방언을 받는 것은 모든 다른 은사를 받는 통로이다. 그런 것을 증빙하는 그런 성경 구절이 있으면 한 절 찾아와 봐요. 난 눈 딱 봐도 없어. 전부 거짓말입니다, 이게 다. 그래, 여러분 지금까지 1번부터 7번까지 이 모든 게 다 거짓말이죠. 원래 거짓말입니다. 여러분 뭐 이런 주장하는 담임 목사나 누구나 다 한번 모셔와 봐요. 저하고 뭐 논쟁을 하든지 토론을 하든지 얼마든지 준비되어 있습니다. 항상. 또 방언 은사를 받는 것이야말로 성령 세례의 증거다. 이것도 거짓말입니다. 그러니까 이런 7가지 거짓말을 예사로 하고 있는 사람들이 지금 현대교회 목사들이에요. 방언교회 목사들. 성도들이나 목사들이 얼른 듣기에 매우 매력적인 주장들인데요. 문제는 그러한 주장들이 사실인지 검증을 해봐야 한다는 게 저의 주장이에요. 방언을 선동하는 사람들이 거의 공통적으로 주장하는 그 이론들이지만은 이에 대한 성실한 검증은 지금까지 단 한 번도 이루어지지 않았습니다.
아무런 검증 없이 이런 일방적으로 이런 주장을 하는 거예요. 반면에 이게 이제 방언이 아니고 은사가 아니라는 거는 뭐 그는 그 재론의 여지가 없고요. 또 사람의 영이 하나님께 미스테리아를 기도할 필요는 없습니다. 그리고 방언 기도가 영적인 기도의 신령한 기도이다. 그건 아무 근거 없는 소리예요. 제가 정직히 말하면 헛소리 기도입니다. 사람의 기도를 망치는 거예요. 정말 이성으로 맑은 정신으로 정직하게 기도하려고 하는데 내 의지와 내 입술을 획 빼앗아 가지고 낚아채 가지고 헛소리만 2시간 동안 하게 한다면은 이건 기도 해방이지 기도가 아니야. 더 놀라운 것은 이걸 방언을 한다 하는 사람들을 그 방언을 녹음해가지고 통역을 해보면요. 99%가 기도가 아닙니다. 꼭 무슨 사람들을 뭐 예언을 하듯이 아니 무슨 설교하듯이 아니면 책망하듯이 이렇게 해요. 절대 기도가 아니에요. 뭐 하나님 아버지 어떻게 도와주십시오. 이렇게 그런 말도 없어요. 하나님을 향한 말 자체가 아닙니다. 말이 몽땅 사람을 향하고 있어요. 물론 그 통역도 다 가짜지만 말이야. 기도는 아니야 일단. 통역해 보시라니까요. 여러분들 지금 통역하는 사람의 통역을 들어보세요. 그 기도가 있는지 한마디도 안 나오고 다 뭐 예언 비슷한 소리 하거나 책망 같은 소리 합니다. 그다음에 모스부호 아닙니다. 그 말도 안 되는 소리야. 모스부호는 그래도 쓰는 길고 따는 짧고 쓰따 쓰쓰따따 그러면 이제 긴 거 하나에 짧은 거 하나면 알파벳 무슨 음가를 가지는 그 공식이 있습니다. 규칙이 있다. 그 정해진 소리만 해요. 근데 이 방언하는 사람들 소리 들어보면 방언도 아니지만은 10살에 하면 10가지고 100살에 하면 100가지고 보나마나 1000살에 하면 1000가지입니다. 40살에 하면 10,000가지죠. 5만 가지라 그냥. 그래 중구난방이고 천방지축이고 뭐 아무 원칙도 없고 이론도 없고 공식도 없고 단어도 없고 문법도 없고 그냥 나온 대로 떠들어. 그러니까 그 안에서 헛소리를 시키게 하는 영이 들어갔어요. 그 영이. 그리고는 기도만 안 되게 해. 말이 안 되게만 그 사람을 속여서 말이 안 되게끔만 기도만 안 되게끔만 하면 끝나는 거니까. 그리고 고귀한 하늘의 은혜란 말도 거짓말이고 은사의 통로란 말도 거짓말이고 성령 세례가 아니고 제가 검증한 숫자가 그리 많지는 않으나 그래도 43년간 검증해서가 꽤 많죠. 근데 예외가 하나도 없이 다 대부분이 악령이 들어있어. 성령 세례인 줄 알고 그 방언과 함께 방언도 받고 어떤 체험도 했는데 그 안에 들어있는 영은 불러내 가지고 물어보면요. 다 귀신인 거야. 악령이야. 그러니까 방언 받은 사람은요. 성령 세례 받은 게 아니고 악령 세례 받은 사람일 가능성이 큽니다. 제가 다는 아니라고 말합니다. 다라고 하면 또 시비할 테니까. 대부분이 성령인 줄 알고 받았어. 그 방언과 함께 이상한 세례, 이상한 어떤 체험을 했는데 나중에 그 방언이 가짜인 게 들통나면서 그 영이 성령이 아닌 게 들통났을 때 그 영은 악령이에요. 그렇다면 오늘날 목회자들이 얼마나 큰 죄를 짓고 있는 거예요. 거짓 방언을 받게 하고 그 사람의 영혼을 귀신에게 넘겨주는 그런 일을 하고 있는 거 아닌가요? 그 뭐 변명의 여지가 있습니까? 위험하지 않나요? 제가 볼 때는 가장 위험한 짓 하고 있습니다. 이게 거짓말이야. 다. 이거까지 이게 다 거짓말이야. 여러분 제가
이런 말 하려면은 한국 교회 방언하는 모든 교회, 모든 성도들, 모든 목사들 상대해가지고 지금 이 말 하는 거예요. 싸워야 되니까. 증거 그런 거 없습니다. 검증 그런 거 안 해봤어. 여러분 인터넷 공간에 방언을 검증하자 하는 문구로 한번 검색해 보세요. 온 세계 영어권이나 뭐 다른 나라 언어 번역해 그런 사례가 없었어. 방언을 검증하자는 말 자체가 없습니다. 제가 처음 한 거예요. 2014년도에 방언을 검증한 책을 내면서 방언을 검증해야 된다고 보다 못해가지고 기다리다 못해가지고 나보다 더 훌륭한 분이 이런 일을 감당하리라 하고 기대했지만은 40년을 기다려도 아무도 나타나지 않았습니다. 그래서 참 많이 부족하고 내가 부담되지만은 그래도 나도 입 닫고 죽어버리면 내가 일생 동안 후회하고 죽어서도 후회하고 천국에서 책망 듣고 심판받을 것 같아. 두려워서 일하는 겁니다. 하나님이 두려워서. 저는 이제 하나님의 설 날이 얼마 안 남았잖아요. 날짜만 모를 뿐이지 정말 임박해서 이제 뭐 더 이상 여러분이 이런 이야기 할 날도 얼마 안 남은 거라. 그래서 저로서는 애가 많이 타기 때문에 마음이 급해요. 그래도 뭐 여러분이 이에 동참해 주지 않으면 내가 뭘 할 수 있겠습니까? 오늘도 끝까지 들어주셔서 감사드립니다. 문제는 이 주변에 계시는 분들에게 이 영상을 알려주시기를 바랍니다. 아래 보시면은 이 영상 밑에 보면 공유하기가 있거든요. 뭐 좋아요, 구독 그런 것도 있지만 제가 뭐 별로 좋다 안 하면서 좋아요 그 요청을 내가 뭐 참 감히 염치 때문에 못합니다. 그러나 이게 주님의 뜻인 줄 알면은 이 구독 좋아요도 뭐 부탁드리지만은 공유하기를 눌러가지고 공유하지 않으면 퍼져나가지 않아요. 그리고 또 듣는 중에 부담이 되거나 의문이 되거나 아니면은 납득하기 어렵다든지 뭐 이런 거 있으면은 질문을 여기 달아주시거나 아니면 제일 좋은 게 저 이 메일로 보내면 제가 더 많은 자료를 보내드릴 수 있습니다. 또 우리 에스라우스 홈페이지 들어오면 또 많은 자료가 있기도 하고 지금까지 12,000건이나 그 질문을 주고받고 토론하고 한 그런 장면도 있습니다. 많은 자료들이 있습니다. 그래서 오늘 또 뭐 시간이 이만큼 되어서 마치지만은 또 여러분이 그리 반기지도 않을지 모르지만은 또 제가 드릴 말씀이 또 생각나면 준비해서 얼굴 내밀 수도 있습니다. 저는 뭐 얼마 남지 않은 그 지는 해가 비낀 볕에 조금 남은 시간이라도 다른 것보다도 이런 말은 저 아니고 다른 사람은 부담되어서 말하기 어려울 거 아닌가 싶어서 제일 부담되는 이야기도 내가 하고 말아야 되겠다 해서 이런 영상을 마련했습니다. 오늘도 감사드립니다. 감사합니다.